আমরা যে চ্যানেলটি নিয়ে এসছি, খোলা মনে সবুজ বনে, এই চ্যানেলটিতে প্রত্যেক শিল্পীর মনের ভাব প্রকাশ করার জন্য মাতৃভাষা প্রয়োগে স্বাধীন সত্তা রয়েছে। এই চ্যানেলটির প্রোগ্রাম যদি অন্য কোনো চ্যানেলের প্রোগ্রামের সাথে সম্পূর্ণরূপে মিল থাকে, তবে তা সম্পূর্ণ অনিচ্ছাকৃত এবং কাকতালীয়। করোনা মহামারী ঠেকাতে 20 সেকেন্ড সময় সাবান দিয়ে ভালোভাবে হাত ধুন এবং সুস্থ থাকুন। নমস্কার। কিন্তু কোন জায়গা আপনার বাড়ি? কিন্তু কোন জায়গা? হ্যাঁ। ওই যে একটা মেলা হয়। কেন? আমি তো সেই ঘরের মালিক নই। ঠিক আছে ভাই। পরের জাগা, পরের জমি। আরে লোক। বাবুরা, আঙ্কেলরা, মা বোন, অন্ধ অসহায় মানুষরে সাহায্য করি গেলে বেকার, বিপদে দায়িত্ব না দাদা ভাই। আমি অন্ধ মানুষ পাইয়া বাঁচি মা, আপনার সকলের জন্য দোয়া আশীর্বাদ রাখুন দয়ার মালিক। আপদ বিপদ থাকি রক্ষা করো গুরু মঙ্গল। এই তো সাইডে না? ইবাও আছে নি? ইবাও আছে। টন টন করে না ফাট ফাট করে? টন টনই করে। তার চেহারাটা কিন্তু ফাটকির মতো আছে। আছে লাগে। আর আগে থাকলে কি, যখন যদি একটু ইয়ে করা, মেকআপ করা হয়, হ্যাঁ। তাহলে কোন দিকে ফালাইতে হবে? ফাটকির থেকে পুরা ফাটকি। কিন্তু ব্যাপার হচ্ছে গিয়া, আপনি ওরকম তো তারপরে মেকআপ করতে লাগবো। হ্যাঁ। এটা তো তাই তার নর্মাল ড্রেসে, নর্মাল ড্রেসে তো সবই সব সমান থাকে। এর মাঝে তাই অসুস্থ, ওই অবস্থা তাই না, তাই শার্ট একটা আর বুঝে এখান লাগে, এই যে দুটো বেশি। হাত থেকে অভিনয় করতে পারতো না। হ্যাঁ? ওই যে অবস্থা, ওখানে হাত থেকে অভিনয়টা করতে পারতো না। উপর দিয়ে আছে। দিয়ে আছে, তা খবর এইদিকে যে, এখান থেকে নামিয়ে দেবে। এইটা পুরা একদম পুরা নার্ভে যাবে। এটা নার্ভের হইলে, এটা আপনার অর্থোপেডিক হইলে ঠিক আছে, অর্থোপেডিকও আপনার নার্ভের ট্রিটমেন্ট করে। অর্থোপেডিকের জয়েন্ট যেখানে, জয়েনিং এর যে অর্থোপেডিকের জয়েনিং আছে, জয়েনিং এর অর্থোপেডিক আছে, এরা হইল কি টোটালি নার্ভের ইয়ে করে, চিকিৎসা করে, কিন্তু অর্থোপেডিক। আপনার বাড়ি কো? কিন্তু আমার বাড়ি ওইখানে, ওই আশেপাশে। আপনি ট্রান্সফরমার তেল কোনো দেই না, করবা। হ্যাঁ? ট্রান্সফরমার তেল। ইলেকট্রিকের যারা চাকরি করে, এরা কোনো ট্রান্সফরমার তেল দেয়। এই যে তালিয়া আছো, কষ্ট কররা। ইয়া, কতদিন ধরে এখন চাই? 20-25 দিন হইব। এক মাস হবে। এক মাস নেই? এক মাস হইছে। হ্যাঁ নি? কোন ডাক্তার দেখাইছো? দিলীপ দাস। দিলীপ দাস? দিলীপ দাস। রিটায়ারমেন্ট কিছু নিছে দিলীপ দাস? হ্যাঁ। এখন আগরতলা জায়গা? কপালে কোনটা আছে কইতাম পারি না। কপালে ভালোই না। কোনটা কপালে লেখছে? কিতা লেখছে? কপালে লেখছে গিয়া মরবো, এই যে কিতা। যদি অসুস্থ থাকে, আপনি যদি আনন্দে থাকেন, অসুস্থ অর্ধেক কমে। ওই আপনার এই ছেলে মেয়ে কয়জন? নাতি নাতন? এই দুই মেয়ে আছে আর দুই ছেলে। দুই মেয়ে, দুই ছেলে। আর নাতি নাতন আছে নি? হ্যাঁ, আমি ওই বিয়া করছি। কেমন আছি তুই যা ওই গো। ও আচ্ছা, আপনি বিয়া করছেন তাইলে? করছিলেন ও, আর সর্বনাশ। তাইলে করছেন, তাইলে আপনার হক নাতিন, হকের নাতিন। তাইলে এটা নাতিনর জাত। হ্যাঁ, বুঝছেন নি? তান চিকিৎসা, এটা কিচ্ছু হইতো না। তান যে কিচ্ছু হইতো না, খালি একটু ঔষধ খাইতে। এই ঔষধ খাইতে লাগবো, একটু চিকিৎসা, কিছু তেল মালিশ উলিশ আছে। মালিশ দেন। মালিশ দেন। ওই যাইতে আছি, দৃশ্য ওই। ওই আর অ্যাক্সিডেন্ট নাও দিতে পারে। ভাঙ্গা টুটা নাই। ভাঙ্গা টুটা, আপনার লোহা টিন, হ্যাঁ, প্লাস্টিক, এটা হইলে এক সমস্যা। আপনার এটা তো ফ্রেশ। এখন তো না কমে। নিগ্রিম যাবো একবার, নিগ্রিম। নিগ্রিম, নিগ্রিম, নিগ্রিম যাইবে? হয়, হয়। এনে মূর্তি বানায়নি? হ্যাঁ? তাই না, ওরা মূর্তি বানায় যেন, ওরা বলে হওয়া বানাই দিবে একটা। হ্যাঁ, ওগুলো বানাই দিবে, ভাই। ও। আরে, ভিতরে কোনো দোকানে বাপ। এখন কত দোকান হওয়া বানাই যাচ্ছে। দুর্গা লক্ষ্মী হওয়া বানায় না নি? নিগ্রিম যদি না হয়, সে কুমারটুলি রে ভাইয়া, খাটিয়া সুন্দর করে ভালো লাগাই যায়। হ্যাঁ। বুঝেন নি? এরা হইলো গিয়া মূর্তি বানায় কিতা? নিগ্রিম না হইলে তো খাওয়া খাওয়া যাবো। ও খাটিয়া সুন্দর করে ওটা বানাই। হ্যাঁ, কথা ঠিক। না, না, খাও, খাটুন লাগবে না, আপনি বেদনা, বেদনা করে, খাওয়া খাটিলে বেদনা করে। কোন তো কিতা বেদনা করে, বেদনা খান গেল গিয়া। বদলাইলিবা? হ্যাঁ, হ্যাঁ। বদলাইয়া। বেদনা করে জায়গা খাটিয়া বলাইছে। এটা কি লাড্ডু? এটা সিরা বাজার লাড্ডু। হ্যাঁ? সিরা বাজার লাড্ডু। মানুষে খালি কয় দিল্লি কা লাড্ডু, এটা কিতা দিল্লি কা লাড্ডু? সিরা, সিরা, সিরা। হ্যাঁ? আচ্ছা, একটা কথা শুনছি, মানুষে খালি কয় দিল্লি কা লাড্ডু, जो खाया वो पछताया, जो नहीं खाया वो भी पछताया। ইটা কারণটা কিতা? ইটা ব্যাপারটা কিতা? जो खाया वो भी पछताया, जो नहीं खाया वो भी पछताया। পছন্দ লাগবে না খাইয়া। दिल्ली का लड्डू, दिल्ली का लड्डू। दिल्ली का लड्डू। এটা যে কোনো লাড্ডু হইতো না। তা আমি তো ওখানে চিন্তা করলাম, আপনি যখন দিল্লি লাড্ডু খাইছেন না, তে নাতিন কই থেকে আইলো? বলে, "তাই লোকেল লাড্ডু, তাই বিয়া করছেন।" কিন্তু তাই দিল্লি লাড্ডু খাইছেন না। খাইছেন না। লাড্ডু সাইডে যেতে পারতেন। হ্যাঁ? লাড্ডু সাইডে যেতে পারতেন। ও লাড্ডুর সাইডেও যেতে পারতেন। হ্যাঁ, খাইছেন না। ও এর লাগি এখন কুমারঘাটের লাড্ডু হয়ে গেল। হ্যাঁ। কুমারঘাটের লাড্ডু খাই আনি আইছে, কি কিছু একটা হয়। হ্যাঁ। আচ্ছা, আমরা যাই হোক, সবে একটা ইয়ে করলাম। এটা আনরে, ঠাকুর কাছে প্রার্থনা। হ্যাঁ। যে দান, পাওটা, যাতে বেদনাটা, পাওটা তো আছে, এটা যাতে আর কুমারটুলি যাইতে না লাগে। না লাগে। আর এটা যাতে মূর্তি বানানি যারা বানায়, হ্যাঁ। এরার কাছে যাইতে না লাগে। না লাগে। পাওটা যাতে বদলাইতে না লাগে। তাইন দিল্লি লাড্ডু কয়জন খাইছইন না। তাইন ও হইলা, তান নাতিন তান যার, তো নাতিনেও আইলে কই দিল্লি লাড্ডু খাইলা না তখন। ওখান কই? দাঁত না নাই, দাঁত নাই তো। হ্যাঁ? দাঁত নাই। আর জামি যদি থাকে, দাঁত লাগে নি, জামি দি মানুষে মাংস, ফাটার মাংস খাওয়া যায়। মিছা কইছি নি? কোন চাই দেখি? ও, জামি দি ফাটার মাংস খাওয়া যায়। একদম আড্ডি গুড়া করি ফেলাইছে, জামি দিয়া। বহুত আছে খাওয়া। একটাও দাঁত নাই। জামি দি খাওয়া, যারা খাওয়া মাংস, এরা সব মধ্যে উঠে। তবে একজন আছে, তার বছর বোধহয় 8-10 বছর আছে। হ্যাঁ। সে এখন মাংস ছিঁড়া, ছিঁড়া, আধা কেজি ছিঁড়া, এ বাইরে নিয়ে আসলে আছে। আমার একজন মেজো আছলা, বুঝছইন নি? তাইন মাংস খাইতা, এইরকম এক সারি হইলে খাই দিতা। মাংস নাম শুনিয়া খাইলে, মানে আড্ডি দিলে, আড্ডি সাথে রাগ করে দিতা। তান যখন দাঁতও পড়ি গেল, বয়স যখন হইল গিয়া 70-এর উপরে, হ্যাঁ, দাঁত একটাও নাই। এ দুই তিনটা আছিল, তা টানিয়া ফেলাই দিছে। ওই আর মাংস খাইতে পারে না, যেমনি মাংস লাগতো, তাকে মারতে। ওই ইগুন তাকিয়া কি দায়িত্ব? ইগুন আমার দুশমন। ইগুন ফালাই দিছে। ফালানির পরে তো পরিষ্কার হয়ে গেল গিয়া। এরপরে মাংস খাওয়ার লোক না, আপনি দেখতে না। আমি এত শক্ত হইছে, মানে দাঁতর বাবা। আমি কোন কিতা, ওখন আমার আবার নতুন আমার ইয়ে হইলাম, জোয়ান কি হইলাম। আচ্ছা, শুনইন, আপনারা জিগাই। রমেন দাস না, রমেন না, কিতা, সমী দাস। সমী দাস। তাইন কিতা জীবিত আছে নি এখনো? আছে। অনেক আগে আছিল জীবিত, এখনো আছে নি? এখনো জীবিত রইছে নি? না। দেখা তারা দেখা। অনেক আগে জীবিত আছে, আমি বললাম। তখন তো জীবিত নাই, তো আমি তো যাইতাম আমার সমী দাস, সমী স্যারের কাছে। নাই, নাই, তোমার একটা বলি। কোনটা কইলাম? কোনটা কইলাম? কবে মরছে? কথার মধ্যে গাঁট লাগায়। না, আমি কথার মধ্যে গাঁট লাগাই। মজা করছে। তোমার নামটা কিতা? কই? আমরা একটু শুনি। রাসমোহন দেবনাথ। রাসমোহন দেবনাথ, কি সুন্দর নাম, হ্যাঁ? কি সুন্দর নাম রে, যে রাখছে। রাসমোহন আর কিতা? চিন্তা করইন। হ্যাঁ, কত মিল, বুঝছইন নি? কে রাখছইন আপনার নাম শুনছি, আপনার বাবায় না দাদায়? আমি তো কইতাম পারবো আমার নাম কে রাখছইন। আমার নাম তো রাখছইন আমার দাদুয়ে। আপনারা কইছইন না নি বলে, তোর নামটা হুগে রাখছইন? আমার নাম রাখছইন আমার দাদুয়ে। রাসমোহন আমার শেষ থেকে শুরু। রাসমোহন দেবনাথ। মানে শেষ থেকে শুরু, রাস তো শেষ। হয়, শেষ থাকি শুরু, রাস থাকি শুরু হইছে, বুঝলেন না? রাস থাকিউ শুরু, নামও রাসমোহন। তো তাইন কৃষ্ণ প্রেমে মস্তান, কিতা প্রেমে মস্তান? হ্যাঁ, খালি কৃষ্ণ না, রাসমোহন তো রাধা কৃষ্ণ দুইজন মিলিয়া। হ্যাঁ, সখী টখী আছে, সবরে মিলিয়া আছে। প্রেমময় মূর্তি, রাসলীলা মঞ্চের প্রেমময় মূর্তি, তিনি রাসমোহন। মোহন ভাই নামটা ভাই ওটা মোহন ভাই। কার্তিক মাস আইতাছে তো, এই নামটা আরো আরো প্রচার হোক। রাসমোহনের রাস কার্তিক মাস, কার্তিক মাস নিয়ম মাত্র মানে। নিয়ম মাত্র মানে। তাহলে আমি সেটা একটু মানে দিই। তো বহুত নিরামিষ খায় না, কার্তিকে। যে শুনছেন নি? আপনি রাসলীলার, বুঝছেন নি? কর্ণধার। এবং রাসলীলার মোহন হইলে আপনি। এবং রাসলীলার মোহন এবং আপনার কত কত সখী, কত ইয়ে, বুঝছেন নি? এটা বুঝেন নি? এটা তো আপনি কইতা নায়। ওইটা আপনার শেয়ার করতে নাই।